މަޖިލިސް ބަހުސް 2014. ތިނަދޫ ދެކުނު ދާއިރާ. މި ދާއިރާގަ ވާދަކުރައްވާ ކެންޑިޑޭޓުންނަކީ، ކެންޑިޑޭޓް ނަމްބަރު 1، އާމިނަތު ނަސީމާ، ގާފްދާލް ތިނަދޫ، ހެޕީ ގްރައުންޑް. ކެންޑިޑޭޓް ނަމްބަރު 2، މުޙައްމަދު ނާޒިމް، ގާފްދާލް ތިނަދޫ، ޒިންދަގީ. އަދި ކެންޑިޑޭޓް ނަމްބަރު 3، ޢަބްދުއްލާ އަޙްމަދު، ގާފްދާލް ތިނަދޫ، ދެވިނަގޭ. މި ބަހުސް ހުށަހަޅައިދޭނީ މުޙައްމަދު އަފްޒަލް. އައްސަލާމު ޢަލައިކުމް. މަޖިލިސް ބަހުސް 2014 ޓީވީއެމް މެދުވެރިކޮށް ބައްލަވާ އަދި ދިވެހިރާއްޖެ އަޑު މެދުވެރިކޮށް އަޑުއައްސަވަމުން ގެންދަވާ އެންމެހާ ބޭފުޅުންނަށް މަރުޙަބާ. އާދެ، އަޅުގަނޑުމެން މިއަދުގެ ފުރަތަމަ ބަހުސެއް ގޮތުގަ ތިބޭފުޅުންނާ ބައްދަލުކޮށްލީ ތިނަދޫ ދެކުނު ދާއިރާގެ ބަހުސާއެކު. އެމްބީސީން ބަހުސެއް ގެނެސްދިނުމުގެ މަޤްޞަދަކީ މި ކެންޑިޑޭޓުންނަކީ ރައްޔިތުންގެ މަންދޫބުން ވެވަޑައިގަންނަވަން މަސައްކަތް ކުރައްވާ ބޭފުޅުން ކަމަށްވާތީ، މި ބޭފުޅުން ތަޢާރަފްކޮށްދިނުމަށާ، ހަމައެހެންމެ ރައްޔިތުންގެ ލާބަޔާ މަންފާޔަށް މަސައްކަތް ކުރުމުގަ މި ބޭފުޅުންގެ ވިސްނުން ހުރިގޮތް ރައްޔިތުންނާ ހިއްސާކޮށްލުމަށް ފުރުޞަތު އެރުވުން. ބަހުސާއިގެން ކުރިއަށް ދިޔުމުގެ ކުރިން ބަހުސް ދާނުގެ ކެންޑިޑޭޓުންނަށް އަދި ވަޑައިގެން ތިބޭ ބޭފުޅުންގެ ސަމާލުކަމަށްޓަކާ ދަންނަވާލަން. އަޅުގަނޑުމެން ބަހުސް ދެބަޔަކަށް ބެހިގެން މިވަނީ. ކޮންމެ ބައެއްގަ ކޮންމެ ކެންޑިޑޭޓަކާ އަޅުގަނޑުމެން ކުރާނީ ތިން ސުވާލު. ކޮންމެ ސުވާލަކަށް ޖަވާބު ދެއްވުމަށް ލިބިވަޑައިގަންނަވާނީ 1 މިނެޓު ވަގުތުކޮޅެއް. ބަހުސް ފެށުމުގެ ގޮތުން ތަޢާރަފްވެލުމަށް 1 މިނެޓު ވަގުތުކޮޅެއް ލިބިވަޑައިގަންނަވާނެ. އަދި ބަހުސް ނިންމާލުމުގެ ގޮތުން އެންމެ ފަހުން އެއްޗެއް ވިދާޅުވުމަށް ކޮންމެ ބޭފުޅަކަށް ދޮޅު މިނެޓު ވަގުތުކޮޅެއް ލިބިވަޑައިގަންނަވާނެ. ވަގުތު ހިނގަމުންދާގޮތް ތިބޭފުޅުން ކުރިމަތީގަ މިހިރަ ޓީވީ މޮނިޓަރ ސްކްރީނުން ފެނިވަޑައިގަންނަވާނެ. ވަގުތު ހަމަވާ 10 ސިކުންތަށް ވުމުން ރަތްކުލައިން އެކަން ފާހަގަކުރެވިގެންދާނެ. އަދި ވަގުތު ހަމަވުމުން މައިކް އަޑު ކަނޑާލެވޭނެ ވާހަކަ ދަންނަވަން. އާދެ، މަތިން އަޅުގަނޑުމެން ބަހުސް މި ފަށަނީ. ކޮންމެ ބަހުސެއް ފަށަނީ ތަޢާރަފްވުމުގެ ފުރުޞަތު، ފުރަތަމަ ފުރުޞަތު އަޅުގަނޑު މި އަރުވަނީ ކެންޑިޑޭޓް ނަމްބަރު 1 އެ ތަރުތީބު. މިގޮތުން ފުރަތަމަ ފުރުޞަތު ކެންޑިޑޭޓް ނަމްބަރު 1 އާމިނަތު ނަސީމާ. ބިސްމިއްލާހިއްރަޙްމާނިއްރަޙީމް. ނިޢުމަތްތަކުގެ ވެރި ﷲ ތަބާރަކަ ވަތަޢާލާއަށް ޙަމްދު ކުރަން، އެކަލާނގެ ނަބިއްޔާ މުޙައްމަދު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަށް ޞަލަވާތާ ސަލާމާ ބަރަކާތް ލެއްވުން އެދި ދުޢާ ކުރަން. މި ދުޢާގަ އެކަލޭގެފާނުގެ އިތުރު އާލު އަޞްޙާބުން ޝާމިލް ކުރަން. އަޅުގަނޑަކީ ގާފްދާލް ތިނަދޫ ހެޕީ ގްރައުންޑް އާމިނަތު ނަސީމާ، ތިނަދޫ ހުރިހާ ލޮބުވެތި ރައްޔިތުން ދަންނަ ނަސީމާ މިސް. އަޅުގަނޑުގެ ތަޢުލީމީ ޙަޔާތް ފެށިފައިވަނީ އަމީރު އިބްރާހިމް ޕްރީ ސްކޫލުންނާ ގާފްދާލް ތަޢުލީމީ މަރުކަޒުންނާ އޭގެ ފަހުން މާލޭ އީޕީއެސް ސްކޫލު. މަތީ ތަޢުލީމުގެ ފުރުޞަތު އަޅުގަނޑަށް ފުރިހަމަވެގެން ދިޔައީ މަޢުހަދު ދިރާސާތުލް އިސްލާމިއްޔާއިންނާ މާލޭ ދިވެހިރާއްޖޭގެ ގައުމީ ޔުނިވަރސިޓީންނާ އޭގެ އިތުރުން އަޅުގަނޑު އަމިއްލަ ގޮތުން ކުރާ މަސައްކަތްތަކުގެ ތެރެއިން. އަޅުގަނޑު ތިނަދޫ ދެކުނު ދާއިރާއަށް ކުރިމަތިލައިގެން މި އަންނަނީ ތިނަދޫ ދެކުނު ދާއިރާގެ އެންމެހާ ލޮބުވެތި ރައްޔިތުންނަށް އިޚްލާޞްތެރި ޚިދުމަތްތަކެއް ކޮށްދިނުމަށް ޢަޒުމް ކަނޑައަޅައި. އަޅުގަނޑުގެ ނަންބަރަކީ ކެންޑިޑޭޓް ނަންބަރު 1. ޝުކުރިއްޔާ. ޝުކުރިއްޔާ. ކެންޑިޑޭޓް ނަންބަރު 2، މުޙައްމަދު ނާޒިމް. ބިސްމިއްލާހިއްރަޙްމާނިއްރަޙީމް. އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲ ވަބަރަކާތު. ތިނަދޫގެ ދެކުނު ދާއިރާގެ ލޮބުވެތި ޢިއްޒަތްތެރި ރައްޔިތުން އަދި އަޅުގަނޑަށް ސަޕޯޓް ކުރައްވާ އެންމެހާ ދިވެހިރާއްޖޭގެ ޢަދުލު އިންސާފަށް ލޯބި ކުރައްވާ އެންމެހާ ފަރާތްތައް، އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲ ވަބަރަކާތު. އަޅުގަނޑަކީ 17 ވަނަ ރައްޔިތުންގެ މަޖިލީހުގަ ތިނަދޫ ވަރަށް ކުޑަ މިންވަރެއްގެ ނިސްބަތްކޮށް، އަދި ގާފްދާލް އަތޮޅުގަ އަޅުގަނޑުމެންނާ ވަރަށް އަވަށްޓެރި ތިން ރަށެއް ތަމްސީލް ކުރަމުންދާ ދިވެހިރާއްޖޭގެ މިނިވަންކަމާއެކީގަ ރައްޔިތުންގެ މަޖިލިސް އިންތިޚާބު ކުރި ފުރަތަމަ ފަހަރު އެ މަޖިލީހަށް ރައްޔިތުންގެ ލޯތްބާ އިޙްތިރާމާ އެކީގަ އެމްޑީޕީގެ ފަރާތުން ކުރިމަތިލައްވާ، އަދި އެމްޑީޕީން އަޅުގަނޑު އެމްޑީޕީގެ ސަޕޯޓާ އެކީގަ ރައްޔިތުން މަޖިލީހަށް ކުރިމަތިލާ އަދި އިންތިޚާބު ކާމިޔާބު ކޮށްފަވާ ރައްޔިތުން މަޖިލީހުގެ މެމްބަރެއް. އަދި މިހާރުވެސް އަޅުގަނޑު މަސައްކަތް ކުރަމުން މިދަނީ މި ރާއްޖެއަށް ހެވާ ލާބަ ލިބޭނެ ގޮތްތައް ހޯދަދިނުމަށްޓަކާ، ޢަދުލު އިންސާފު އެއްކޮށް ޠާހިރު ކުރުމަށްޓަކާ، ފަނޑިޔާރުގެ މިނިވަން ކުރުމަށްޓަކާ. ޝުކުރިއްޔާ. ޝުކުރިއްޔާ. ކެންޑިޑޭޓް ނަންބަރު 3، ޢަބްދުﷲ އަޙްމަދު. بسم الله الرحمن الرحيم. الحمد لله رب العالمين. والصلاة والسلام على أشرف الأنبياء والمرسلين وعلى آله وصحبه أجمعين. ލޮބުވެތި ރައްޔިތުން، އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲ ވަބަރަކާތު. އަޅުގަނޑު ނަމަކީ ޢަބްދުﷲ އަޙްމަދު، ދެވިނަގޭ ގާފްދާލް ތިނަދޫ، އާއްމުކޮށް ކިޔާ އުޅެނީ އަބްޅޯ. އަޅުގަނޑު މަންމަޔަކީ ޤާސިމް ހުތުބެއްޔެގެ ދޮންމަރިޔަގެ އާމިނަތު މުޙައްމަދު، އާމިންދިޔެ. އަޅުގަނޑު ބައްޕަޔަކީ ކައްބޮއްލޭ ހުސިން ބެއްޔެގެ އަޙްމަދު ޙުސައިން، އަޙްމާ ބެއްޔާ. އަޅުގަނޑު ތަޢުލީމު ޙާޞިލްކޮށްފައި ވަނީ ގާފްދާލް އަތޮޅު ތަޢުލީމީ މަރުކަޒުން. އަޅުގަނޑު މަތީ ތަޢުލީމު ޙާޞިލްކޮށްފައި ވަނީ އިދާރީ ހިންގުމުގެ ދާއިރާއިންނާ ވިޔަފާރި ދާއިރާއިން. އަޅުގަނޑު ކެންޑިޑޭޓް ނަންބަރަކީ 1. ޝުކުރިއްޔާ. ޝުކުރިއްޔާ. މި ހިސާބުން ފުރަތަމަ ބުރުގެ ސުވާލުތަކަށް ޖެހިލާނަން. ފުރަތަމަ ބުރުގެ ފުރަތަމަ ސުވާލު. ފުރަތަމަ ފުރުޞަތު މުޙައްމަދު ނާޒިމް. ތިޔަ ދާއިރާއެއް ކުރިއެރުމަށް ތިޔަ ކެންޑިޑޭޓް ކުރި ކޮން ތަޖުރިބާއަކުން ނުވަތަ ކޮން ކޮލިޓީއަކުންތޯ އެންމެ ބޮޑަށް އެހީތެރިވެދޭނެ ކަމަށް ދެކެވަޑައިގަންނަވަނީ؟ ބިސްމިއްލާހިއްރަޙްމާނިއްރަޙީމް. އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲ ވަބަރަކާތު. އާދެ، ޤާނޫނީ ދާއިރާއިން ރައްޔިތުންގެ މަޖިލީހުގެ މެމްބަރަށް ކުރަންޖެހޭ ކަންތައްތައް ޤާނޫނު އަސާސީގެ ވަރަށް ސާފުކޮށް ލިޔުއްވާފައިވާ ވާހަކަތަކެއް. ޤާނޫނު އަސާސީގެ 70 ވަނަ މާއްދާގެ ށަވިޔަނީގަ ވަރަށް ސާފުކޮށް ރައްޔިތުންގެ މަޖިލީސްގެ މެމްބަރުން ކުރަންޖެހޭ މަސައްކަތް އަދި މަސްއޫލިއްޔަތާ ވާޖިބުތައް ވަރަށް ޞަރީޙު ޢިބާރާތުން ލިޔުއްވާފަ ކަމެއް. އެހެންވެ އެކަން ކުރުމަށްޓަކާ ދިވެހިރާއްޖޭގެ މުޅި ރާއްޖޭގެ ރައްޔިތުންގެ ހެވާ ލާބަޔާ އަދި އެމީހަކު ނިސްބަތްވާ ދާއިރާޔަކަށް އިސްކަން ދީގެން އެ މަސައްކަތް މި ކުރަނީ ސިޔާސަތެއްގެ ތެރެއިން. އަޅުގަނޑަކީ އެމްޑީޕީގެ ފަރާތުން ރައްޔިތުންގެ މަޖިލީހަށް އެބޭފުޅުން ވަރަށް ތަނަވަސްކަމާއެކީގަ އެތެރޭގެ އިންތިޚާބަކުން ރަނގަޅު ފުރިހަމަ އަޣުލަބިއްޔަތަކުން ހޮވާފަވާ މީހެއް. އެހެން ކަމުން އަޅުގަނޑު އަބަދުވެސް ތަމްސީލު ކުރަމުން ދާނީ އެމްޑީޕީގެ ސިޔާސަތު އަދި ފަނޑިޔާރުގެ އިސްލާހު ކުރުން އަދި ރާއްޖެއަށް ހެވާ ލާބަ ލިބޭނެ ގޮތްތައް ހޯދަދިނުން، އެކަނިވެރި މައިންނަށް އެހީތެރިވުން އަދި އެނޫން ވެސް ދިވެހިރާއްޖޭގެ އެންމެންނަށް އެހީވުން. ޝުކުރިއްޔާ. ޝުކުރިއްޔާ. ކެންޑިޑޭޓް ނަމްބަރު 3، ޢަބްދުﷲ އަޙްމަދު. އާދެ، އަޅުގަނޑު ކުރިމަތިލާ މިއުޅެނީ ސަރުކާރު ހިންގާ ކޯލިޝަނުގެ ސަރުކާރު ތަމްސީލު ކުރާ މަންދޫބެއްގެ ހައިސިއްޔަތުން. ތެދެއްމެ އަޅުގަނޑު ދާއިރާ ރައްޔިތުން ވަރަށް ގިނަގުނަ ގޮންޖެހުންތަކެއް އެބަހުރި. ރައްޔިތުން ތެރެއިން ބައެއް ދިރިއުޅެމުން ދަނީ މާ ކަނޑުން ނަގާ ބިޔަ ރާޅު ތެރޭގަ، ބިރުވެރިކަމެއްގެ ތެރޭގަ. މަސްތުވާތަކެތީގެ ޝިކާރައަކަށް ވެފަވަނީ ޒުވާނުން. ޒުވާނުން ބޭނުންވަނީ ކުޅިވަރަށް ފަހި ފުރުސަތުތަކެއް. ﷲ އިރާދަފުޅާ މިންވަރުފުޅުން އަޅުގަނޑު މަޖިލީހަށް ހޮވާ ދެއްވާފި ކަމަށް ވާނަމަ، އަޅުގަނޑު ތިނަދޫގެ ލޮބުވެތި ރައްޔިތުންނަށް މި ފަހި ފުރުސަތުތައް ފަހިކޮށްދޭނަން. އަޅުގަނޑު ތަޖުރިބާއަކީ ހިދުމަތްކުރުމުގެ ދިގު މުއްދަތު ތަޖުރިބާ. އަޅުގަނޑު ދާއިރާ ރައްޔިތުން ވަނީ މިކަން ބަލާގެންފަ. އަޅުގަނޑު ކެންޑިޑޭޓް ނަމްބަރަކީ 3. ޝުކުރިއްޔާ. ޝުކުރިއްޔާ. ކެންޑިޑޭޓް ނަމްބަރު 1، އާމިނަތު ނަސީމާ. ޝުކުރިއްޔާ. އަޅުގަނޑަކީ ޓީޗަރަކީ. 13 އަހަރު ދުވަހުގެ ޚިދުމަތް އަޅުގަނޑުގެ ދާއިރާގެ ލޮބުވެތި ރައްޔިތުންނަށް އަޅުގަނޑު ކިބައިން މިހާރުވެސް ލިބެމުންދާނެ. އެގޮތުން އަޅުގަނޑު މަޖިލީހަށް ހޮއްވަވާ ދެއްވާފި ކަމުގަ ވާނަމަ، ތިޔަ ރައްޔިތުންނަށް އަޅުގަނޑު ދޭން އޮތް ނަސޭހަތަކީ، އަޅުގަނޑުގެ ކޮލިޓީއެއްގެ ގޮތުގަ ތިޔަ ރައްޔިތުންނަށް ފެނިގެން ދާނީ، ތައުލީމީ ދާއިރާ ހަރުދަނާ ކުރުމަށްޓަކާ އަޅުގަނޑު ކުރާނެ މަސައްކަތްތަކެއް. ތައުލީމު ނެތަމަ ތާކު ޒަމާނާއި އެކުވެގެން، ތަން ދާނެޔޭ ބުއްދީގެ މަގުން އެއްކިބާވެގެން މި ބުނާ ބުނުން އަޅުގަނޑު ސާބިތުކޮށްދޭން ބޭނުންވޭ. ތައުލީމު ނެތި އެތަނެއް ހަރުދަނާ ނުވާނެތީވެ، އަޅުގަނޑުގެ އެންމެ އިސް ވާޖިބެއް ކަމުގަ ދެކޭނީ، ތިނަދޫ ދެކުނު ދާއިރާގެ ރައްޔިތުން، ޚާއްޞަކޮށް މުޅި ތިނަދޫގެ ތައުލީމީ ދާއިރާ ހަރުދަނާ ކުރުމަށް މަސައްކަތް ކުރުން. އެގޮތުން އަޅުގަނޑުގެ ޚިދުމަތް ލިބެމުންދާ ބެލެނިވެރިންނާ ދަރިވަރުންނަށް އަދިވެސް ދަންނަވާލަން އޮތީ، މި ޚިދުމަތުގެ އަގު ވަޒަން ކުރާނީ ތިޔަ ލޮބުވެތި ރައްޔިތުންނޭ. ރައްޔިތުން މިފަހަރު ވިސްނާފާ ވޯޓް ދެއްވުމުގަ ކެންޑިޑޭޓް ނަމްބަރު 1ގަ ފާހަގަ ޖައްސަވާ ދެއްވާށޭ. އިރާދަކުރެއްވިއްޔާ ހަމަ ގައިމުވެސް ތިޔަ ލޮބުވެތި ރައްޔިތުންނަށް އަޅުގަނޑު އިޚްލާޞްތެރިކަމާއެކީގަ ޚިދުމަތްކޮށްދޭން ތައްޔާރޭ. ޝުކުރިއްޔާ. ޝުކުރިއްޔާ. ދެވަނަ ސުވާލު، ފުރަތަމަ ފުރުސަތު ކެންޑިޑޭޓް ނަމްބަރު 3، ޢަބްދުﷲ އަޙްމަދު. މަޖިލީހަށް ހުށައެޅޭ މައްސަލަތަކުގަ ތިޔަ ދާއިރާގެ މީހުންގެ ހިޔާލާ ފިކުރު ހޯދުމަށް ވިސްނަވާ ގޮތަކީ ކޮބައިތޯ؟ ޝުކުރިއްޔާ. އަޅުގަނޑު ދާއިރާ ރައްޔިތުންނަށް ޔަގީންކަން އަރުވަނީ، ޒަމާނީ ޓެކްނޮލޮޖީގެ ވީގޮތަކުން އަޅުގަނޑާ ރައްޔިތުންނާ ދޭތެރޭ މުއާމަލާތް ކުރެވޭނެ ވަސީލަތެއް ގާއިމް ކުރާނަން. ތެދެއްމެ ދާއިރާ ރައްޔިތުން ބޭނުންވާ ކަންތައްތައް ދާއިރާގެ މަންދޫބަށް ހުށަހެޅުމުގަ މިހާރުވެސް ގޮންޖެހުންތަކެއް ހުންނަކަން އަޅުގަނޑު ފާހަގަކުރޭ. އެހެންވުމުން އަޅުގަނޑު ރައްޔިތުންނަށް ޔަގީންކަން އަރުވަނީ، ޒަމާނީ ޓެކްނޮލޮޖީ ވީގޮތް ގާއިމުކޮށް، ރައްޔިތުން ބޭނުންވާ މައުލޫމާތުތައް ހިއްސާ ކުރުމުގެ ފުރުސަތު ހުޅުވާދޭނަން. އަޅުގަނޑު ކެންޑިޑޭޓް ނަމްބަރަކީ 3. ޝުކުރިއްޔާ. ޝުކުރިއްޔާ. ކެންޑިޑޭޓް ނަމްބަރު 1، އާމިނަތު ނަސީމާ. ޝުކުރިއްޔާ. ދާއިރާގެ ރައްޔިތުންނަށް ޚިދުމަތްކޮށްދިނުމުގަ، ދާއިރާ ރައްޔިތުންގެ މަޝްވަރާ ހޯދުމުގަ، ކޮންމެހެން މަޖިލީހުގެ ދާއިރާއިން މަސައްކަތް ކުރުމުގަ އޮފީހެއް ގާއިމްކުރާކަށް އަޅުގަނޑު ބޭނުމެއް ނޫން. އަޅުގަނޑުގެ މަޤްޞަދަކީ، އަޅުގަނޑުގެ ބޭނުމަކީ ރައްޔިތުންނަށް ޚިދުމަތްކޮށްދިނުން ކަމުގަ ވާތީވެ، ރައްޔިތުންގެ މަޖިލީހުގަ ރައްޔިތުންނަށް ފައިދާހުރި ބިލްތަކާ ބެހޭގޮތުން ކޮންމެހެން ކުރަންޖެހޭ މަޝްވަރާތައް ކުރުމަށް ރައްޔިތުންގެ މަޖިލީހުން މެމްބަރުންނަށް ދެއްވާފައިވާ އިނާޔަތުގެ ބޭނުން އަޅުގަނޑު ވަރަށް ފުރިހަމަ ގޮތުގަ ހިފާނަން. އެގޮތުން ރަށުގެ ރައްޔިތުންނާ ބައްދަލުކޮށް ސެމިނާތައް ބާއްވާ އެމީހުންގެ އެ ސެމިނާތަކުގެ ކަރުދާހުގެ އެހީގަ އަޅުގަނޑު މަޖިލީހުގަ ރައްޔިތުންގެ ހައްގުގަ ތިނަދޫ ދެކުނު ދާއިރާގެ ރައްޔިތުންގެ ހައްގުގަ ވަކާލާތު ކޮށްދޭން. ޝުކުރިއްޔާ. ޝުކުރިއްޔާ. ކެންޑިޑޭޓް ނަމްބަރު 2، މުޙައްމަދު ނާޒިމް. ބިސްމިއްލާހިއް ރަޙްމާނިއް ރަޙީމް. ޝުކުރިއްޔާ. އާދެ، ދުވަހުން ދުވަހަށް ރައްޔިތުންގެ ޚިޔާލު ހޯދުމަށްޓަކާ އެދުވަހެއްގެ އެޖެންޑާގަ ކަނޑައެޅިފައިވާ ކަންތައްތައް ބެލުމަށްފަހުގަ އެދުވަހަކު ރައްޔިތުންނާ ޚިޔާލު ހޯދަން އެބަ ޖެހޭ. އެހެން ނޫންކަމަށް ވަނީނަމަ، 3 މަސް ދުވަސް ފަހުން، 6 މަސް ދުވަސް ފަހުން ގޮސްގެން ރައްޔިތުންގެ ޚިޔާލެއް އެ މަޖިލިސް ތެރެއިން ނުނުކުންނާނެ. އެދުވަހުގެ އެޖެންޑާގަ އޮންނަ ކަމެއް ރައްޔިތަކަށް އެނގިވަޑައެއް ނުގަންނަވާނެ. އެހެންވީމަ ސީދާ އެދުވަހުގެ އެޖެންޑާ ބެއްލެވުމަށްފަހުގަ އެއީ އަޅުގަނޑު އެކަންޏެއް ނޫން މަޖިލީހަށް ބިލް ލަމުން ދަނީކީ. އަޅުގަނޑު ހުށަހަޅާ ބިލަކަށް ނޫން އަޅުގަނޑު ވަކާލާތު ކުރަނީކީވެސް. އެހެންވީމަ އަޅުގަނޑު ޖެހޭ އެދުވަހުގަ ހެނދުނު ތެދުވެ ފުރަތަމަ އެޖެންޑާ ބެލުމަށް ފަހުގަ ރައްޔިތުންނާ އަޅުގަނޑު ގުޅާނަން. އަޅުގަނޑު ބޭނުންވާ ވަކި ކޮމްޕޯނަންޓްތަކެއް ހުރޭ، އަދި އެމްޑީޕީގެ ގުނަވަންތަކެއް ހުރޭ. އޭގެ ތެރޭގަ ގޮފީގެ ރައީސުން، ދާއިރާގެ ރައީސުން، ޕްރޮވިންސް ރައީސުން، އަދިވެސް އެނޫނަސް އާންމު މެމްބަރު މީހާސް އަޅުގަނޑާ ގުޅުން އޮވޭ. ގާތުން އަޅުގަނޑާ ވާހަކަ ދެކެވޭ. ގިނަ އަދަދެއްގެ މީހުންނަކީ އަޅުގަނޑު ދަންނަ މީހުން. އެ ދުވަހެއްގެ މަސައްކަތް ކުރުމަށްޓަކާ، ވަކާލާތު ކުރުމަށްޓަކާ، އެ މީހުންގެ ޚިޔާލާ އެކީގަ އެ ދުވަހު ފޯނު ކުރުމަށް ފަހުގަ އަޅުގަނޑު ވާހަކަ ދައްކާނީ. ޝުކުރިއްޔާ. ޝުކުރިއްޔާ. މިބުރުގެ އެންމެ ފަހު ސުވާލު. ފުރަތަމަ ފުރުސަތު ކެންޑިޑޭޓް ނަމްބަރު 1، އާމިނަތު ނަސީމާ. އިންތިހާބު ވެޑައިގެންފިނަމަ ރައްޔިތުންނާ ގުޅުން ހުރި ކޮން ގާނޫނުތަކެއްތޯ އަލަށް ހައްދަވަން ބާރުއަޅުއްވާނީ؟ ނުވަތަ ކޮން ގާނޫނުތަކެއްތޯ އިސްލާހު ކުރައްވަން ބޭނުންފުޅުވަނީ؟ އަދި އެ ގާނޫނުތަކުން ނުވަތަ ގެންނަވާ އިސްލާހުތަކުން ރައްޔިތުންނަށް، ހާއްސަކޮށް ތިޔަ ދާއިރާގެ ރައްޔިތުންނަށް ކުރާނެ އަސަރަކީ ނުވަތަ ވާނެ ފައިދާއަކީ ކޮބައިތޯ؟ ޝުކުރިއްޔާ. އަޅުގަނޑު މަޖިލީހަށް އިންތިޚާބު ކޮށްދެއްވައިފި ކަމުގަ ވާނަމަ، އިތުރު ބިލްތަކެއް، އިތުރު އިސްލާހުތަކެއް އަޅުގަނޑު ހުށަހަޅަން އެބަޖެހޭ. އަލަށް ގާނޫނު ހެދުމުގެ ބަދަލުގަ އަޅުގަނޑު އިސްކަން ދޭނީ، މިހާރު ހެދިފަހުރި ގާނޫނުތަކަށް ގެންނަންޖެހޭ، ކޮންމެހެން ގެންނަންޖެހޭ އިސްލާހުތައް ގެނައުމުގަ އަޅުގަނޑުގެ ދާއިރާގެ ލޮބުވެތި ރައްޔިތުންގެ ޚިޔާލާ އެކު އެކަން ކުރުމަށް މަސައްކަތް ކުރުން. އަޅުގަނޑު މި އިސްލާހު ކުރާ ގާނޫނުތަކާ އެކު އަޅުގަނޑުގެ ދާއިރާގެ ރައްޔިތުންނަށް އޮތް ފައިދާއެއް ކަމުގަ އަޅުގަނޑު ދެކޭނީ، އާންމު ގޮތެއްގަ މިހާރު ހުރި ބިލްތަކުގެ ތެރޭގަ އިސްލާމީ ޝަރީއަތް ގާއިމް ކުރުމުގެ ބިލާ މެދުގަ އަޅުގަނޑުމެންގެ ތެރޭގަ ތަފާތު ޚިޔާލު އުފެދުންތައް އެބަ ގެނެވޭ. އެކަންތައްތައް ހައްލު ކުރުމަށްޓަކާ ދާއިރާގެ ރައްޔިތުންގެ އެހީތެރިކަން އަޅުގަނޑު ހޯދާނަން. އެކަންތައް ހައްލު ކުރެވިއްޖެ ކަމުގަ ވާނަމަ، ހަމައެކަނި ދާއިރާގެ ރައްޔިތުންނަކަށް ނޫން، އޭގެ އިތުރުން މުޅި ރާއްޖޭގެ ހުރިހާ ރައްޔިތުންނަށް މިކަމުގެ ފައިދާ ލިބިގެން ދާނެ ކަމަށް އަޅުގަނޑު ދެކެން. ޝުކުރިއްޔާ. ޝުކުރިއްޔާ. ކެންޑިޑޭޓް ނަމްބަރު 2، މުޙައްމަދު ނާޒިމް. ބިސްމިއްލާހިއް ރަޙްމާނިއް ރަޙީމް. ޝުކުރިއްޔާ. އާދެ، ފުރަތަމަ ކަމަކީ، މިހާރު ހެދިފައި އޮނިގަނޑަށް ބަލާއިރު، 24,000 މީހުންގެ މުސާރަ ބޮޑުކުރަން ގާނޫނެއްގެ ތެރެއިން އެބަ ޖެހޭ ކުރަން. އެނގިވަޑައިގަންނަވާނެ އެންމެ ފަހުން ނިމިގެން ދިޔައީ މަސައްކަތް ކުރާ މީހާއަށްވުރެ މަސައްކަތް ނުކުރާ މީހާގެ މުސާރަ ބޮޑުވެގެން ދިޔަ ތަން. އަޅުގަނޑުމެންނެއް ބޭނުމެއް ނުވޭ އެ ސިޔާސަތުތައް ދަމަހައްޓާކަށް. އަޅުގަނޑު އެންމެ ފުރަތަމަ އަވަސްވެގަންނާނީ ޓީޗަރުންގެ މުސާރައެކޭ ބޭސިކް މުސާރައަކީ 15,000 ރުފިޔާއަށްވުރެ މަތިން ލިބޭނެ ގޮތްތައް ހެދުން. އަދި ސިވިލް ސާވިސްގެ އެންމެ ދަށް މީހާގެ މުސާރައަކީ 10,000 ރުފިޔާއަށްވުރެ މަތިން ހެދޭނެ ގޮތަށް ޤާނޫނަށް ބަދަލު ގެނައުން. އިރާދަކުރެއްވިއްޔާ އަޅުގަނޑުމެންގެ ވިސްނުމެއް އެއީ، އެމްޑީޕީގެ ސިޔާސަތެއް އެއީ، އަޅުގަނޑުމެން އެ މަސައްކަތް ކުރާނަމު، އަދި އެކަން އަޅުގަނޑުމެން ކާމިޔާބުވެސް ކުރާނަން. ދިވެހިރާއްޖޭގެ ލޮބުވެތި ރައްޔިތުން ކޮށްދެންވި މަސައްކަތަކީ އެމްޑީޕީއަށް ތިލަފަތަށް ވޯޓެއް ދެއްވަންވީ. އަޅުގަނޑުމެންނަށް ވޯޓެއް ދެއްވަން. އަޅުގަނޑަށް ވޯޓު ދީގެން އަޅުގަނޑު ހޮވިޔަކަސް މިކަން ހަމައެއް ނުޖެހޭނެ. 43 ވޯޓު ސީދާ ސާފުކޮށް އަޅުގަނޑުމެންނަށް ލިބެން އެބަޖެހޭ. މަޖިލީހުގެ އަޣްލަބިއްޔަތަށް އަޅުގަނޑުމެން ބޭނުންވެގެން މިއުޅެނީ ޓީޗަރުންގެ މުސާރަ ރަނގަޅުކުރުން، ސިވިލް ސާވިސް ބޭފުޅުންގެ މުސާރަ ރަނގަޅުކުރުން، ދިވެހިރާއްޖެއަށް ތަރައްޤީ ހޯދުން. ޝުކުރިއްޔާ. ޝުކުރިއްޔާ. ކެންޑިޑޭޓް ނަމްބަރު 3، ޢަބްދުﷲ އަޙްމަދު. ޝުކުރިއްޔާ. ރައްޔިތުން މިއަދު ބޭނުންވަނީ އިޖްތިމާޢީ ރައްކާތެރިކަން ކަށަވަރު ކުރާނެ ގާނޫނެއް. ރައްޔިތުން މިއަދު ބޭނުންވަނީ ފަރުދީ ފުދުންތެރިކަން ކަށަވަރު ކުރެވޭނެ ގާނޫނެއް. މި ދެ ކަންތައް ހާސިލްކުރުމުން ގައުމާ ދާއިރާ ރައްޔިތުން ތިބޭނީ އުފާވެރިކަން މަތީގަ. އަޅުގަނޑު ދާއިރާ ރައްޔިތުންނަށް ކަށަވަރުކަން އަރުވަނީ މި ދެ ކަންތައްތަކީ އަޅުގަނޑު ދާއިރާ ރައްޔިތުންނަށްޓަކާ ކޮށްދޭނެ މުހިއްމު ދެ ކަންތައްތަކެއް. ސިވިލް ސާވިސް ގާނޫނަށް އަޅުގަނޑު ރައްޔިތުން މަޖިލީހަށް ރައްޔިތުން ހޮއްވަވާ ދެއްވާފިނަމަ، ސިވިލް ސާވިސް ގާނޫނަށް އަޅުގަނޑު އިސްލާހު ގެންނާނަން. އަދި ޕެންޝަނާ ބެހޭ ގާނޫނަށް އަޅުގަނޑު އިސްލާހު ގެންނާނަން. އަޅުގަނޑު ކެންޑިޑޭޓް ނަމްބަރަކީ 3. ޝުކުރިއްޔާ. ޝުކުރިއްޔާ. މިހިސާބުން ފުރަތަމަ ބުރުގެ ސުވާލުތައް ނިމުމަކަށް މި އަޅުމެން ދެވަނަ ބުރުގެ ސުވާލުތަކާއެކު ބައްދަލުކޮށްލާނީ ކުޑަ ވަގުތުކޮޅަކަށްފަހު. މަޖިލިސް ބަހުސް 2014. މިކަހަލަ ސަރަހައްދުތައް ހިންގާ ބަލަހައްޓާ ފަރާތްތަކުން މިތަންތަނުގަ އުފެދޭ ކުނި އެޅުމަށްޓަކާ ޑަސްބިންތައް ބަހައްޓަން ޖެހޭ. މިގޮތަށް އަމަލު ނުކޮށްފިނަމަ، 10,000ާ 1 ލައްކަ ރުފިޔާއާ ދެމެދު އަދަދަކުން ޖޫރިމަނާ ކުރެވޭނެ. މިތަންތަން ބޭނުންކުރާ ފަރާތްތަކުން ވެސް ޑަސްބިން ނޫން ތަންތަނަށް ކުނި އެޅުމަކީ މަނާ ކަމެއް. އަދަބަކީ 100 ރުފިޔާއިން ޖޫރިމަނާ ކުރެވޭނެ. ތިމާ އުޅޭ މާހައުލު ސާފުކޮށް ބެހެއްޓީމާ ހަމަ ރީތީ ތިމާޔަށް. މަޖިލިސް ބަހުސް 2014. ތިނަދޫ ދެކުނު ދާއިރާގެ ބަހުސް ބައްލަވާ އަދި އަޑުއައްސަވަމުން ގެންދަވާ އެންމެހާ ބޭފުޅުން އަނެއްކާވެސް މަރުޙަބާ. އަޅުމެން ދެވަނަ ބުރުގެ ސުވާލުތައް ކެންޑިޑޭޓުންނަށް ހުށަހަޅާނެ އަޅުގަނޑުގެ ކަނާތް ފަރާތުގަ މިހިރަ ގުޅީ ތެރޭ ނެގޭ ތިން ސުވާލެއް. އަޅުމެން މި ބުރު މި ފަށަނީ ކެންޑިޑޭޓުންގެ ހާޒިރުގަ ނެގުނު ގުރުއަތު ތަރުތީބުން. މިގޮތުން މި ބުރުގެ ފުރަތަމަ ސުވާލު ކެންޑިޑޭޓް ނަމްބަރު 1، އާމިނަތު ނަސީމާ. ކޮންމެ ބޭފުޅަކުވެސް ވިދާޅުވަނީ ހޮވިވަޑައިގެންފިނަމަ ރައްޔިތުންނަށް ހިދުމަތް ކުރައްވާނެ ވާހަކަ. ކެމްޕޭނަށް އެކި ބޭފުޅުން ކުރައްވާ ހަރަދުތަކަށް ބަލާއިރު، އަޑުއިވޭ ގޮތުގަ 5 އަހަރު ތެރޭގަ މެމްބަރަކަށް ލިބިވަޑައިގަންނަވާ މުސާރަޔަކަށްވުރެވެސް ބޮޑު އެއްޗެއް އެބަ ހޭދަ ކުރައްވާ ކެމްޕޭނަށް. މިވަރުގެ ބޮޑު ހޭދައެއް ކުރައްވައިގެން މަޖިލީހަށް ހޮވިވަޑައިގެން އަމިއްލަ މަސްލަހަތެއް ނެތި ރައްޔިތުންނަށް ހިދުމަތް ކުރެވިދާނެ ކަމަށް ތިޔަ ބޭފުޅުން ގަބޫލު ކުރައްވަންތޯ؟ ޝުކުރިއްޔާ. ތިހާ ބޮޑު ހޭދައެއް ކުރައްވައިގެން މަޖިލިސް އިންތިޚާބުގަ ބައިވެރިވެގެން މަޖިލީހަށް ވަޑައިގެން އެބޭފުޅުން އެފަދަ އިޚްލާޞްތެރިކަމާއެކު މަސައްކަތްކޮށް ދެއްވާނެ ކަމަކަށް އަޅުގަނޑު އެއްފަހަރުވެސް ގަބޫލެއް ނުކުރަން. އެއީ އަޅުގަނޑު އެއްގޮތަކަށްވެސް ގަބޫލު ކުރާ ގޮތެއް ނޫން. ކެމްޕޭނެއް ކޮށްގެން މަޖިލީސް އިންތިޚާބުގަ ބައިވެރިވެގެން އަންނަން ޖެހޭނީކީ ފައިސާ ބަހައިގެނެއް ނޫން. އިޚްލާޞްތެރިކަމާއެކު ރައްޔިތުންގެ ވޯޓު ހޯދައިގެން އަންނަން ޖެހޭނީ. ރައްޔިތުންގެ ސަރުކާރުގެ ފިއްތުންތަކުގެ ތެރޭ ނޫނީ އެހެނިހެން ފިއްތުންތަކުގެ ތެރެއަށް ރައްޔިތުން މަޖުބޫރުން ވައްދައިގެނެއް ނޫން އަންނަން ޖެހޭނީ. އެގޮތަށް އަންނަން ޖެހިއްޖެ ކަމުގަ ވާނަމަ، ރައްޔިތުންނަށް ދޭންވާ އިޚްލާޞްތެރި ޚިދުމަތެއް ނުދެވޭނެ. މަހު މުސާރައެއް ލިބޭ އެއްޗެއް ރައްޔިތުންނަށްޓަކާ ހޭދަކުރާކަށް އެއްވެސް ބޭފުޅަކު އެއްބަހެއް ނުވާނެ. އެހެންކަމުން އަޅުގަނޑު މަޖިލީހަށް ހޮއްވާ ދެއްވައިފި ކަމުގަ ވާނަމަ، އަޅުގަނޑުގެ އުއްމީދަކީ، އަޅުގަނޑުގެ އެދުމަކީ، ރައްޔިތުންނަށްޓަކާ އިޚްލާޞްތެރިކަމާއެކު މަސައްކަތް ކުރުން. ކޮރަޕްޝަނާ ފަސާދައިގެ ބޭރުން މިނިވަން ކެންޑިޑޭޓެއް ގޮތުގަ އަޅުގަނޑު މަސައްކަތް ކުރާނަން. އަޅުގަނޑުގެ ކެންޑިޑޭޓް ނަމްބަރަކީ 1. އިޚްލާޞްތެރިކަމާއެކު ވިސްނާފަ މިފަހަރު ކެންޑިޑޭޓް ނަމްބަރ 1ގަ ފާހަގަ ޖެއްސެވުމަކީ ތިނަދޫ ދެކުނު ދާއިރާގެ ރައްޔިތުންނަށް ލިބިގެންދާނެ ވަރަށް ބޮޑު ކުރިއެރުމެއް. ޝުކުރިއްޔާ. ޝުކުރިއްޔާ. ކެންޑިޑޭޓް ނަމްބަރ 2، މުޙައްމަދު ނާޒިމް. ބިސްމިއްލާހިއް ރަޙްމާނިއް ރަޙީމް. ޝުކުރިއްޔާ. އަދި ވަރަށް ރަނގަޅު ވާހަކަފުޅެއް ތި ނިމިދިޔަ ރައްޔިތުންގެ މަޖިލީހުގެ އިންތިޚާބު ތެރެއިން މެމްބަރުންނަށް ދިމާވި ކަންތައްތައް ވަރަށް ސާފުވެގެން ދާނެ. ތިޔަ ވިދާޅުވާ ފައިސާގެ ކަންތައްތަކުގަ ނުޖެހި ހުރި ރައްޔިތުންނަށް ޚާދިމެއްގެ ގޮތުގަ މަސައްކަތް ކޮށްފަވާ ތަޖުރިބާ ހުރި މީހެއް އަޅުގަނޑަކީ. އެހެންވީމަ، ތި ރިޝްވަތުގެ ހަޑި މުޑުދާރު އަމަލާ އަދި އެހެން ކަންތައްތަކުން ސަލާމަތް ވުމަށްޓަކާ ފުރަތަމަ ކުރަން ޖެހޭ ކަމަކީ، ރައްޔިތުންގެ ލޯތްބާ އިޙްތިރާމާ އެކީގަ ރައްޔިތުން ގާތުން ވޯޓު ހޯއްދަވައިގެން އަދި ރައްޔިތުން ދޭ ވޯޓެއްގެ މެމްބަރުކަން ކުރުން. އެހެން ނޫން ކަމަށް ވަނީ ނަމަ ދިވެހިރާއްޖެ ދުވަހަކުވެސް އިސްލާހުވުމަކަށް ނާދެވޭނެ. ފައިސާ ބަހައިގެން އަބަދުމެ އޭނާ މަހުޖަނު މީހާގެ ފަހަތަށް ވެއްޓިގެން، މަހުޖަނެއްގެ ޖީބު ތެރެއަށް ވެއްޓިގެން އުޅޭހާ ހިނދަކު މި ދިވެހިރާއްޖެ ސަލާމަތުގެ އައްސޭރިއަކަށް ނުގެންދެވޭނެ. ދިވެހިރާއްޖެ ސަލާމަތްކުރަން ބޭނުންވާ ކަމަށް ވަނީ ނަމަ، ސާފް ސީދާ ވޯޓެއް ދޭން އެބަ ޖެހޭ. ރައްޔިތުން ގާތަށް ގޮސް ސީދާ ރައްޔިތު މީހާގެ އިޚްލާޞްތެރި ވޯޓަކަށް ބޭނުން އެބަވޭ. ޝުކުރިއްޔާ. ޝުކުރިއްޔާ. ކެންޑިޑޭޓް ނަމްބަރ 3، ޢަބްދުﷲ އަޙްމަދު. ތެދެއްމެ ކަރަޕްޝަނާ ދުރުވާން ޖެހޭނެ. އާއިލީ މަސްލަހަތު އޮންނަ ކައުންސިލަކުން ރައްޔިތުންނަށް ދޫކޮށްފަ ހުރި ބިންތަކަކުން ނުއަގުގަ ރައްޔިތުންގެ ބިން ނަގާފަވާ ކަމީ ހިތާމަ ކުރަން ޖެހޭ ކަމެއް. އަޅުގަނޑު ދާއިރާ ރައްޔިތުންނަށް ކަށަވަރުކަން އަރުވަނީ އަޅުގަނޑު ކަރަޕްޝަނާ ފަސާދައިގެ އަމަލެއް ނިހިންގާނަމޭ. މީހެއްގެ ޖީބަށް ނުވެއްޓޭނަމޭ. އަޅުގަނޑު ހުންނާނީ ރައްޔިތުންނާއެކީ ސާބިތުކަމާއެކީގެ. އަޅުގަނޑަށް ދެއްވާ ވޯޓަކީ ބޭކާރު ވޯޓަކަށް ވެގެން ނުދާނެ. ތިޔަ ބޭފުޅުންގެ ތަރައްގީއާ، ތަމައްދުނާ، ތަހުޒީބާ، ތައުލީމާ، ސިއްހަތަށްޓަކާ ދެއްވާ ވޯޓެއް ކަމަށް ހައްދަވާށޭ. އަޅުގަނޑު ކެންޑިޑޭޓް ނަމްބަރަކީ 3. ޝުކުރިއްޔާ. ޝުކުރިއްޔާ. މި ބުރުގެ ދެވަނަ ސުވާލު، ފުރަތަމަ ފުރުސަތު ކެންޑިޑޭޓް ނަމްބަރ 2، މުޙައްމަދު ނާޒިމް. ތިނަދޫ ރައްޔިތުންގެ ކުރިއެރުމަށް ތިޔަ ކެންޑިޑޭޓްގެ އޮތް ތަސައްވަރަކީ ކޮބައިތޯ؟ ކުރިއަށް އޮތް 5 އަހަރު ދުވަހުގެ ތެރޭގަ ތިނަދޫއަށް ތިޔަބޭފުޅުންގެ އެހީގަ ހާސިލްވާނީ ކޮން ކަންތައްތަކެއް ހުރިކަމަށްތޯ ވިދާޅުވާނީ؟ ބިސްމިއްލާހިއް ރަޙްމާނިއް ރަޙީމް. ޝުކުރިއްޔާ. އަޅުގަނޑުގެ ތަސައްވަރަކީ އެމްޑީޕީގެ ތަސައްވަރު. އެމްޑީޕީއަކީ މެނިފެސްޓޯއެއް ހިފައިގެން ރައްޔިތުން ގާތަށް ނުކުންނަ ބައެއް. އަޅުގަނޑުގެ ވައުދުތަކަކީ އެމްޑީޕީގެ ވާނެ، އެމްޑީޕީގެ މެނިފެސްޓޯގަ ވާނެ ތިނަދުއަށް ކަނޑައެޅިފަވާ ކަންތައްތައް. އޭގެ ތެރޭގަ މިހާރުވެސް އެދަނީ ފެންނަމުން އޭގެ ކަންތައްތައް، ބައެއް ކަންތައްތައް ފެނާ ނަރުދަމާ. އަދި އަޅުގަނޑުމެންގެ ބޯހިޔާވަހިކަމަށް ރަނގަޅު ހެޔޮ ލަފާ ގޮތެއް ހޯދަދިނުމަށްޓަކާ އަޅުގަނޑު ވާނީ އެކަން ތައާރަފް ކޮށްދީފަ. ހިތާމަޔަކީ މިހާރު ތިބި ފަރާތްތަކުން ތިނަދޫގެ ބޯހިޔާވަހިކަމުގެ ތެރެއިން ލިބެންޖެހޭ، އަޅުގަނޑުގެ ތަސައްވަރުގެ ތެރެއިން ލިބެންޖެހޭ 200 ފްލެޓު އެޅުން މުޅިން މަޙްރޫމް ވެގެން ދާތަން. އަދި ހިތާމަޔަކީ ދިވެހިރާއްޖޭގެ ރައްޔިތުންނާ އަދި ތިނަދޫގެ ލޮބުވެތި ރައްޔިތުންނަށް އަޅުގަނޑު ކޮށްދެމުން ދިޔަ އެތައް ކަންތައްތަކެއް ހުއްޓިފަވާތަން. އަދި ތިނަދޫގެ ބަނދަރުމަތީގަ އަނެއް ކުރީގަ ހިއްކާފަވާ ތަނުގަ ރާޅުޖަހާ ގިރަމުންދަނީ، ފަރު އެއްކޮށް ހަލާކުވަމުންދަނީ، އެތަނުގެ ރިވެޓްމަންޓާ އަދިވެސް ތިނަދުއަށް ކޮށްދޭން ޖެހޭ ވަރަށް ގިނަ ކަންތައްތަކެއް އެބަހުރި. މިކަހަލަ ކުޑަ ފުރުސަތެއްގަ އެވާހަކައެއް ނުދެއްކޭނެ. ޝުކުރިއްޔާ. ޝުކުރިއްޔާ. ކެންޑިޑޭޓް ނަމްބަރ 3، ޢަބްދުﷲ އަޙްމަދު. ޝުކުރިއްޔާ. ސަރުކާރުން މިއަދު ބޭނުންވަނީ ރައްޔިތުންނަށް ހިދުމަތްތަކެއް ފޯރުކޮށްދޭން. އަޅުގަނޑުމެންނަށް ފެނިގެން މިދަނީ ސަރުކާރުން ރައްޔިތުންނަށް ހިދުމަތްތަކެއް ފޯރުކޮށްދޭން ބޭނުންވާ ހާލުގަ އަޅުގަނޑުމެން ރައްޔިތުން ހޮވާފަ ތިބި މަންދޫބުން އެކަމަށް ހުރަސްތަކެއް އަޅާ މަންޒަރު. އަޅުގަނޑު މި ދަންނަވަނީކީ، 2014 ވަނަ އަހަރު ބަޖެޓުގަ ސަރުކާރުން ތިނަދޫ ރައްޔިތުންނަށްޓަކާ ކަންތައްތަކެއް ފަހިކޮށްދޭ މަސައްކަތް ކުރި. އެކަންތައްތަކަށް ސަރުކާރުން ބޭނުންވާ ކަންތައްތަކަށް، ރައްޔިތުންނަށް ކޮށްދޭން ބޭނުންވާ ކަންތައްތައް ހުރަސްއެޅި މަންޒަރަކީ އަޅުގަނޑު ހިތާމަ ކުރަންޖެހޭ ކަމެއް. އަޅުގަނޑުމެން ހޮއްވަވާ ތިބި މަންދޫބުން ސަރުކާރުން ދައުލަތުގެ ބަޖެޓަށް ސަރުކާރުން ރައްޔިތުންނަށް ކޮށްދޭން ބޭނުންވާ ކަންތައް ހުށަހެޅި ހިނދު އެ ބަޖެޓަށް ވޯޓު ނުދެއްވާ ކަމީ އަޅުގަނޑު ހިތާމަ ކުރަންޖެހޭ ކަމެއް. އަޅުގަނޑު އަޚް މުޙައްމަދު ނާޒިމް ސަރުކާރު ދައުލަތުގެ ބަޖެޓަށް ވޯޓެއް ނުދެއްވާ. މީ ހިތާމަ ކުރަންޖެހޭ ކަމެއް. ސަރުކާރާ ރައްޔިތުންނާ ދެމެދު ހުރި ގުޅުން ދުރުކުރުމަށް މަސައްކަތް ކުރާ ކަމީ މީ އަޅުގަނޑު ހިތާމަ ކުރަންޖެހޭ ކަމެއް. ސަރުކާރާ އެކީގަ ރައްޔިތުން ތިބިކަމަށް ވަންޏާ މި މަސައްކަތް އަޅުގަނޑުމެންނަކަށް. ޝުކުރިއްޔާ. ކެންޑިޑޭޓް ނަމްބަރު 1 އާމިނަތު ނަސީމާ. ޝުކުރިއްޔާ. އަޅުގަނޑުގެ ދާއިރާގެ ރައްޔިތުން ކުރިމަގަށްޓަކާ އަޅުގަނޑު މިނިވަން ފަރުދެއްގެ ހައިސިއްޔަތުން ވަރަށް ގިނަ ކަންތައްތަކެއް ކުރުމަށް އަޒުމް ކަނޑައަޅާފަ މިހިރީ. އެގޮތުން ތައުލީމީ ދާއިރާ ހަރުދަނާ ކުރުން އެއީ އަޅުގަނޑުގެ އެންމެ މުހިއްމު އެއް ވާޖިބު. އޭގެ އިތުރުން ތިނަދޫ ދެކުނު ސަރަހައްދުގަ ގޯތީގެ އެއްބައި މޫދުގަ އޮތް ގޯތިތައް އޯކިޑް ވިލާ، ދިންމަނާ، ހޭޅި މިހެން ގޮސް ކިޔާނެ ކަމެއް ނެތް. މާޖިޔާގެ ވެސް އެއްބައި އޮތީ މޫދުގަ. 5 އަހަރުގެ އެތައް ހާސް ދައުރެއް ނިމިއްޖެ. އެހެނަސް މިކަމަށް ހައްލެއް ނާދޭ. މިވެސް އަޅުގަނޑުގެ ހިޔާލުގަ އޮތް ކަމެއް. މިކަން ކުރުމަށް އަޅުގަނޑު މަސައްކަތް ކޮށްދޭނެ. އޭގެ އިތުރުން އެންމެ ބޮޑު އެއް މަސައްކަތަކީ މަގުމަތީގެ ހިނގާބިގާ އުޅުމުގެ ދަތިކަން. އެކަން ވެސް ހައްލުކޮށްދިނުމަށް އަޅުގަނޑު ކައުންސިލާ ގުޅިގެން މަސައްކަތް ކުރާނަން. ވަޒީފާގެ ނުފޫޒަށް އަޅުގަނޑުގެ ފަރާތުން އެއްވެސް ވަރެއްގެ ނުފޫޒެއް ނުފޯރުވާނަން. އެކަން ވެސް އަޅުގަނޑު ހައްލުކޮށްދޭ މަސައްކަތް ކޮށްދޭނަން. ހަމަ އެހެންމެ ތިނަދޫ ކައުންސިލް ބާރުވެރި ކުރުމަކީ އަޅުގަނޑު މިނިވަން ފަރުދެއްގެ ހައިސިއްޔަތުން ކުރާނެ ކަމެއް. އަންހެން ކަނބަލުންނަށް ފުރުސަތު ދިނުމަކީ މި ސަރުކާރުގެ އިސް ވާޖިބެއް ކަމުގަ ބުނެފަ ވާއިރު، އެކަން އަޅުގަނޑަށް ހޯއްދަވާ ދެއްވާފި ކަމުގަ ވާނަމަ، އެ ފުރުސަތުގެ ބޭނުން އަޅުގަނޑު ވަރަށް ފުރިހަމަ ގޮތުގަ ކުރާނަން. އައިސް ޕްލާންޓްގެ ކެޕޭސިޓީ މިއަށްވުރެ ދެގުނަ އިތުރުކޮށްދޭ މަސައްކަތް ކޮށްދޭނަން. ޝުކުރިއްޔާ. ޝުކުރިއްޔާ. މި ބުރުގެ އެންމެ ފަހު ސުވާލު. ފުރަތަމަ ފުރުސަތު ކެންޑިޑޭޓް ނަމްބަރު 3 ޢަބްދުﷲ އަޙްމަދު. މަޖިލިސް މެމްބަރެއްގެ ކިބައިން އާންމުކޮށް ގަބޫލު ނުކުރެވޭ ސުލޫކީ މިންގަނޑުތަކެއް ވޭތުވެދިޔަތާގާ ފެނިގެން ގޮސްފާވާ ކަމަށް ބައެއް މީހުން ގަބޫލު ކުރޭ. މަޖިލިސް ތެރޭގާ ހިފަހައްޓަން ޖެހޭ ކަމަށް ތިޔަ ކެންޑިޑޭޓް ގަބޫލު ކުރައްވާ މައިގަނޑު ހަމަޔަކީ ނުވަތަ މިންގަނޑަކީ ކޮބައިތޯ؟ ޝުކުރިއްޔާ. ހަމައެކަނިވެސް އަޅުގަނޑު ރައްޔިތުންނަށް ޔަގީންކަން އަރުވަނީ، ރައްޔިތުން މަޖިލިސް ތެރޭގަ އަޅުގަނޑު މާރާމާރީ ނިހިންގާނަމޭ. ރައްޔިތުން މަޖިލިސް ތެރޭގަ އެކަކު އަނެކަކަށް ހަޑިހުތުރު ބަސްތައް ބުނެ ނަހަދާނަމޭ. ރައްޔިތުން އެކަން ޔަގީން ކުރައްވާށޭ. އަޅުގަނޑަކީ އެކަން ކުރައްވާނެ މީހެއް ނޫނޭ. އެހެންވީމަ، ރައްޔިތުން ކިބައިން އަޅުގަނޑު އެދެނީ، މި ފަހަރު ތިޔަބޭފުޅުން ދެއްވާ ވޯޓުގަ ރައްޔިތުން ނިކަން ވިސްނާ ވަޑައިގެން، އެކަމަށް ވިސްނާ ވަޑައިގެން ދެއްވާ ވޯޓެއް ކަމަށް ހައްދަވާށޭ. އަޅުގަނޑު ރައްޔިތުންނަށް ޔަގީންކަން އަރުވަނީ، އަޅުގަނޑު ހުންނާނީ އަބަދުވެސް ރައްޔިތުންނާ އެކީގައި، ރައްޔިތުންގެ ޚާދިމެއް ގޮތުގައި. އަޅުގަނޑު ކެންޑިޑޭޓް ނަމްބަރަކީ 3. ޝުކުރިއްޔާ. ޝުކުރިއްޔާ. ކެންޑިޑޭޓް ނަމްބަރު 1 އާމިނަތު ނަސީމާ. އާދެ، މަޖިލިސް ތެރެއިން ފެނިގެން ދަނީކީ އަޅުގަނޑުމެން ދެކެން ބޭނުންވާ މަންޒަރުތަކެއް ނޫން. ސުލޫކީ މިންގަނޑުތައް މަޖިލިސް ތެރޭގަ ވޭތުވެދިޔަ ދައުރުގަ ފެނިފައި ވަނީ ވަރަށް އަޚްލާގީ މިންގަނޑު ދަށްގޮތެއްގަ. ރައްޔިތުންގެ މަޖިލީހަކީ ދިވެހި ރާއްޖޭގެ ރައްޔިތުންގެ މޫނު ބަލާ ލޯގަނޑު. އެ ލޯގަނޑު ވަރަށް ސާފުކޮށް ފެންނަން އެބަޖެހޭ. އެ ލޯގަނޑުން ފެންނަ މަންޒަރުތަކީ ވަރަށް ސާފު މަންޒަރުތަކަށް ވާން އެބަޖެހޭ. އެހެނަސް އަޅުގަނޑުމެންނަށް ފެނިގެން ދަނީ މިއާ ޚިލާފު މަންޒަރުތަކެއް. އިރާދަކުރެއްވިއްޔާ އަޅުގަނޑަށް އެ ފުރުސަތު ތިޔަ ރައްޔިތުން ދެއްވާފި ކަމުގަ ވާނަމަ، އަޅުގަނޑު މަސައްކަތް ކުރާނީ އެތަނުގަ އިއްވަން ނުޖެހޭ އަޑެއް ނުއިއްވާ، ދައްކަން ބޭނުން ނުވާ މަންޒަރެއް ނުދައްކާ، ތިޔަ ރައްޔިތުންގެ އިޚްލާޞްތެރި ޚާދިމެއް ގޮތުގަ މަސައްކަތް ކޮށްދިނުމަށް. އަޅުގަނޑުގެ ކެންޑިޑޭޓް ނަމްބަރަކީ ކެންޑިޑޭޓް ނަމްބަރު 1. މިފަހަރު ވިސްނާފާ ވޯޓް ދެއްވާފި ކަމުގަ ވާނަމަ، އެކަންތައްތައް ރައްޔިތުންނަށް ވަރަށް ކާމިޔާބު ކަމާއެކީގަ މަގުފަހިވެގެން ދާނެކަން އަޅުގަނޑު މި ފުރުސަތުގަ ފާހަގަކޮށްލަން. ޝުކުރިއްޔާ. ޝުކުރިއްޔާ. ކެންޑިޑޭޓް ނަމްބަރު 2، މުޙައްމަދު ނާޒިމް. ބިސްމިއްލާހިއް ރަޙްމާނިއް ރަޙީމް. ރައްޔިތުންގެ މަޖިލިސް ތެރެއިން ވެސް އަދި ރައްޔިތުންގެ މަޖިލިހުން ބޭރުން ވެސް ދިވެހިރާއްޖޭގެ މަގުތަކުން ވެސް އެއްގަމުން ވެސް ކަނޑުން ވެސް މީ މުސްލިމް އުއްމަތަކަށް ވާއިރުގަ ފެންނަން ޖެހޭނީ ރަނގަޅު ހެޔޮލަފާ ކަންތައްތައް އަދި ދައްކަން ޖެހޭނީ ހެޔޮލަފާ ވާހަކަތައް. އެހެންމަ އެއީ ރައްޔިތުންގެ މަޖިލިހެއްވެގެން އަދި މަގުމައްޗަށްވެގެން އަންނަ ކަމެއް ނޫން. މުޖުތަމަޢު ތެރޭގަ ގޯސްކޮށް އުޅޭ ކަމަށް ވަނީ ނަމަ، މުޖުތަމަޢު އެއްކޮށް ރަނގަޅު ނުވާހާ ހިނދަކު ރައްޔިތުންގެ މަޖިލިހެއްވެސް ރަނގަޅެއް ނުވާނެ، އަދި ވަޒީރުންނެއްވެސް ރަނގަޅެއް ނުވާނެ. އިނގިވަޑައިގަންނަވާނެ ތިޔަ ބޭފުޅުންނަށް ދިމާވާ ހިތާމަވެރި ހާދިސާތައް، ބައެއް ބޭފުޅުންނަށް ދިމާވާ ހިތާމަވެރި ކަންތައްތައް، ބައެއް މީހުން ބައެއްކަހަލަ މައްސަލަތަކުގަ އަދުލު އިންސާފު ގެއްލިއްޖިއްޔާ ދެން ތަނެއްގެ ހަމަޖެހުމެއް ނޯންނާނެ. އެންމެ ފުރަތަމަ ކަމަކީ މުސްލިމު އުއްމަތެއްގެ މައްޗަށް ނިޔާ ކަނޑައަޅުއްވަން ތިބޭ މީހުންނަކީ ނަޒާހަތްތެރިކަމުގެ ބަޔަކަށް ވާން އެބަޖެހޭ. ރައްޔިތުންގެ މަޖިލިސް ވެސް ވާން އެބަޖެހޭ. އާންމު ރައްޔިތު މީހާ ވެސް ވާން އެބަޖެހޭ. އެ ނޫން ކަމަށް ވަނީ ނަމަ ވަކި ތަނެއްގެ ވާހަކަ ދައްކާގެން، ވަކި މީހެއްގެ ވާހަކަ ދައްކާގެން، ވަކި މީހެއްގެ ބޮލުގަ އަޅުވާ ކަމެއް ނުކުރެވޭނެ. މުޖުތަމަޢު އެއްކޮށް ރަނގަޅުކުރަން އެމްޑީޕީގެ ވިސްނުމަކީ އެއީ. ޝުކުރިއްޔާ. ޝުކުރިއްޔާ. މިހިސާބުން ސުވާލުތައް ނިމުމަކަށް މި އަޅުން ދެން ކޮންމެ ބޭފުޅަކަށް ފުރުސަތު އަރުވާނީ ނިންމާލުމަށް އެއްޗެއް ވިދާޅުވުމުގެ ފުރުސަތު. އަޅުމެން މި ފުރުސަތުވެސް ކުރިއަށް މިގެންދަނީ ކެންޑިޑޭޓުންގެ ހާޒިރުގަ ނެގުނު ގުރުއަތު ތަރުތީބުން. މިގޮތުން ފުރަތަމަ ފުރުސަތު ކެންޑިޑޭޓް ނަމްބަރު 3 ޢަބްދުﷲ އަޙްމަދު. ޝުކުރިއްޔާ. އަޅުގަނޑުމެންނަކީ ވަކި ބަހަކުން ވާހަކަ ދައްކާ އުޅޭ ބައެއް. އަޅުގަނޑު މި ފުރުސަތު ބޭނުންކޮށްލާނީ ރަށުބަހުން. ތެނަދުވާ މިހިދެ އޮތު ތަރައްގީއަށް ބޭނުންވެފައި. ތެނަދުވާ މިހިދެ އޮތު މިސްރާބަކު ރަގަޅަށް މިސްރާބު ނޫންކަމަށް އަހަންނާ ތެއްޔެ ރައްޔިތުންވެސް ގަބޫލު ކެރަތާ. ތެނަދޫން ބޭނުންވެންނު ތަރައްގީ ކުރިމަގެއް ބައްޓަން ކެރަންނަ. އަދު ސަރުކާރުން ތެނަދޫއަށްޓަކައި ކޮށްދެން ބޭނުންވެން ކަންތައްތައް ފަހިކޮށް ފުރުސަތު ހުޅުވައިގެން މަސައްކަތްތަކެއް ކެރަން. ރައްޔިތުންނަށް ވޫ ސަރުކާރާއެކު ތިޔަންނަ. ރައްޔިތުންނަށް ވޫ ސަރުކާރަށް އެއްބާރުލުން ދެންނަ. ފެނާ ނަރުދަމާ މަގުހެދުމުގެ މަސައްކަތަކު އަދު ސަރުކާރުން ރައްޔިތުންނަށް މިއަހަރު ބަޖެޓުގެ ތެރޭގަ ހިމެނީގެ ކޮށްދެން ބޭނުންވެން ކަންތައް. އިރާދަކުރެއްވީފޭ މިހިދެ އޮތު ނަރުދަމާ މަސައްކަތަށް ހުއްޓީ. މިއާ އެއްކޮށް ސަރުކާރު މިއަދު އަދަ ބޭނުމެއްނު ފެނުގެ ނިޒާމް މަސައްކަތަށް މިއަހަރު ތެރޭ ނިންމައިލާހެ. މި ދެ މަސައްކަތަށް އެކު އެކު ނިންމައިލާހެ. މަގުހެދުން މަސައްކަތަށް މިއަހަރު ފަހަކޮޅު އެހެން ނުވޭ. މިއަންނަ އަހަރު ކުރިޔަކޮޅު ފައްޓަންނަ. އެހެންވީމެ، މަގެ އާދޭހަކު ސަރުކާރާ ރައްޔިތުންނާ އެކު މަސައްކަތްކޮށްގެން، ސަރުކާރުގެ ކެންޑިޑޭޓް ހޮވުމަށް މަސައްކަތްކޮށްދެންނަ. ސަރުކާރު ކެންޑިޑޭޓް ދެން ވޯޓަކު ބޭކާރު ވޯޓަކަށް ވެގެން ނުވިޔެންނެ، ބޭކާރު ވޯޓަކަށް ވެގެން ނުވިޔެންނެ، ސަރުކާރު ކެންޑިޑޭޓް ދެން ވޯޓަކު. އެހެންވީމެ، ކެންޑިޑޭޓް ނަމްބަރު 3ކަށް ވޯޓް ދެންނަ. وما توفيقي إلا بالله. والسلام عليكم ورحمة الله وبركاته. ޝުކުރިއްޔާ. ކެންޑިޑޭޓް ނަމްބަރު 1، އާމިނަތު ނަސީމާ. ޝުކުރިއްޔާ. ތިނަދޫ ދެކުނު ދާއިރާގެ ލޮބުވެތި ރައްޔިތުން. މީ ފަހު ފުރުސަތު ކަމަށް ވާތީ މި ފުރުސަތުގަ އަޅުގަނޑު ދައްކަން ޖެހޭ ވަރަށް ބައިވަރު ވާހަކަ އެބަހުރި. އެހެނަސް ވަރަށް ކުރުކޮށް ދަންނަވާލާނަން. ހާދަ ބަޔަކު ފެނިފާ ލޯބިވާ މިތުރާއޭ ގޮވާ މިތުރާ އަޅުގަނޑުމެންނަށް މިއަދު މި ފެންނަނީ މި ޕޯޑިއަމުން. ތިނަދޫ ދެކުނު ދާއިރާ ރައްޔިތުން މީގެ ކުރިން އެ މިތުރާއަކީ ކާކުކަން އެނގިފައެއް ނުވޭ. ލަވަތަކުގަ ކިޔަމުންދަނީ ފައިސާޔާ ރިޝްވަތަކަށް ނުހެއްލޭނަމޭ. ފެންނަމުންދަނީކީ އެ މަންޒަރުތަކެއް ނޫން. އެފަދަ ބޭފުޅުންނަށް ތިޔަބޭފުޅުން ވޯޓު ދެއްވައިފި ކަމުގަ ވާނަމަ ތިބޭފުޅުންގެ 5 އަހަރުގެ ކުރިމަގު ބަނަވެދާނެ. އަޅުގަނޑު ވައުދުތަކެއް ނުވަން. އަޅުގަނޑު ފައިސާޔަކަށް ވޯޓެއް ނުގަންނަން. އަޅުގަނޑުގެ އާދޭހަކީ، އިލްތިމާސަކީ، ރައްޔިތުން އިޚްލާޞްތެރިކަމާއެކު އަޅުގަނޑަށް ވޯޓު ދޭށޭ. އަޅުގަނޑަކީ ތިޔަ ދަރިވަރުންގެ މިސްއަކީމޭ، ތިޔަ މަންމައިންގެ ހުރިހާ އިޙްސާސްތައް ދަންނަ އަންހެން ކަނބަލަކީމޭ. އަޅުގަނޑަށް ވޯޓު ދެއްވައިފި ކަމުގަ ވާނަމަ އެ ވޯޓަކީ ހަމަ ގައިމުވެސް ބާކީވެގެން ދާނެ ވޯޓެއް ނޫނޭ. އަދި އެ ވޯޓަކީ އެމްޑީޕީއަށްވެސް ދާނެ ވޯޓެއް ނޫނޭ. އަޅުގަނޑު ހުންނާނީ މިނިވަން ފަރުދެއްގެ ހައިސިއްޔަތުން މިނިވަންކަމާއެކު 5 އަހަރު ދައުރު ނިމުމަށް މިނިވަން ގޮތުގަ މަޖިލީހަށް ހުށަހެޅޭ މައްސަލަތަކުގަ މިނިވަންކަމާއެކު ވަކާލާތު ކުރާ މިނިވަން މީހެއްގެ ގޮތުގައޭ. އަޅުގަނޑަށް ވައުދެއް ނުވެވޭނެ ސިންގަޕޫރަކަށް މި ދެކުނު ދާއިރާ ހަދާކަށް. އެހެނަސް ތިޔަ ބޭފުޅުންނަށް 2009 ވަނަ އަހަރު މި ވައުދު ވެފައިވާތަން ވެސް ފެނިފަ ވާނެ. އެކަމަކުވެސް އެ ސިންގަޕޫރު އަޅުގަނޑުމެންނަށް ފެނިފައެއް ނެތް. އެ ސިންގަޕޫރު އެއަށްވުރެ ހާލަތު ދަށްކޮށް އަޅުގަނޑުމެންނަށް މިއަދު ފެންނަމުން ދަނީ. މަގުތަކުގަ ޗަކަމަތީގަ އަޅުގަނޑުމެން ހިނގަމުން ދަނީ. އެންމެ ކުޑަމިނުން ތާރަކޮޅެއް އެޅިފައެއް ނެތް. މަގުތައް ހެދުނީ 5 އަހަރުގެ ދައުރު ނިމި، މިއަހަރުގެ ކުރީކޮޅުގަ މި ސަރުކާރު އައުމަށް ފަހުގަ. އަޅުގަނޑުގެ އެދުމަކީ ތިޔަ ރައްޔިތުން މި ހުރިހާ ކަމަކަށް ވިސްނަވާށޭ. މިފަދަ ބޭބޭފުޅުންނަށް ވޯޓު ދެއްވައިގެން ތިޔަ ބޭފުޅުންގެ މަޖިލީހަށް، ރައްޔިތުންގެ މަޖިލީހަށް މި ބޭބޭފުޅުން ހޮއްވަވާފި ކަމުގަ ވާނަމަ، ދެންވެސް ފެންނާނީ ހަމަ ކުރީގެ މަންޒަރު ތަކުރާރުކޮށްނޭ. އެކަހަލަ ގޮތަށް ނަހައްދަވާށޭ. ޝުކުރިއްޔާ. ޝުކުރިއްޔާ. ކެންޑިޑޭޓް ނަމްބަރު 2، މުޙައްމަދު ނާޒިމް. ބިސްމިއްލާހިއް ރަޙްމާނިއް ރަޙީމް. ޝުކުރިއްޔާ. އަދި ބަޣާވާތެއް ގެނެސް ބަޣާވާތަށް ތާއީދުކޮށް، ބަޣާވާތުގެ އަހުލުވެރިންނަށް ހިތްވަރުދިން ދެމީހުން އަޅުގަނޑުގެ ދެފަރާތުގަ މި ތިއްބެވީ. މި ބޭފުޅުންނަކީ ފެންފޯއް ރުކެއް ވައްޓާލާގެން ނާއިބުކަން ހޯދެވި، އަނެއް ބޭފުޅާކީ ބަޣާވާތަށް ތާއީދު ކުރެއްވި ބޭފުޅެއް. ބަޣާވާތުގެ ސަބަބުން ތިނަދޫގެ މުޅި އެއްކޮން ތިނަދޫ އެކީގަ ހަލާކުވެގެން ދިޔައީ. އެނގިވަޑައިގަންނަވާނެ. ތިނަދޫގެ ރައްޔިތުންނަށް ސާފުވެގެން ދާނެ. އަޅުގަނޑު ނުވިކި އިނީ ކޮންމެހެން މަހުޖަނެއްގެ ޖީބަށް އަޅުގަނޑު ވެއްޓެން ފުރުސަތު ނުލިބިގެންނެއް ނޫން. މާލޭގެ ބިން ބޭނުންވެގެންނެއް ނޫން. ހުޅުމާލޭން ބިން ބޭނުންވެގެންނެއް ނޫން. އަޅުގަނޑަކީ ތިނަދޫއަށް ނިސްބަތްވެ ތިނަދޫގަ ދިރިއުޅެމުން ދާ މީހެއް. އަޅުގަނޑުގެ އަންހެނުންނަކީ ވެސް ތިނަދޫ މީހެއް. އަޅުގަނޑުގެ ކުދިންނަކީ ވެސް ތިނަދޫ ކުދިން. އަޅުގަނޑަށް ވޯޓު ލެވެނީސް އަޅުގަނޑު ދާއިރާއިން. ޒިންދަގީ ގެޔަކީ ތިނަދޫގަ ދެކުނު ދާއިރާއިން އެންމެ ގިނަ ވޯޓު ނުކުންނަ ފަރާތް. ތިނަދޫއަށް ބޭނުންވާ ކަންތައްތައް އެންމެ ރަނގަޅަށް އެނގޭ މީހަކީ އަޅުގަނޑު. ކޮބާތޯ ތިނަދޫގެ ހާލަތު؟ ފެބްރުއަރީ 6 ވަނަ ދުވަހަކީ ތިނަދޫގެ މަސައްކަތްތައް ކުރުން. މިދެންނެވި ގޮތަށް އަޅުގަނޑު ނުވިކި އިން ސަބަބަކީ މިކަން ކުރުމަށްޓަކާ، ތިނަދޫއަށް ތަރައްގީ ހޯދާދިނުމަށްޓަކާ. އެހެންނޫންނަމަ އަޅުގަނޑުވެސް މަދު ފައިސާކޮޅަކަށް މަހުޖަނު އަޅުގަނޑު ގައިގަ ނޫންތޯ ހިފާނީ އެންމެ ފުރަތަމަ؟ މި ކީއްކުރަން އުޅޭ ބައެއްތޯ؟ ޖުމްހޫރީ ޕާޓީ، ޕީޕީއެމް، ޑީއާރުޕީ މިމީހުން މިދުވަނީ ދުވާނެ ތަނެއް ނޭގިގެން އުޅޭ ބައެއް ހެން. އަޅުގަނޑަކީ އެއްވިސްނުމެއްގަ ހުންނަ މީހެއް، އެއްގޮތަކަށް ހުންނަ މީހެއް. އަޅުގަނޑު ބޭނުންވަނީ ތިނަދޫގެ ތަރައްގީ. އަޅުގަނޑަށް ތިނަދޫގެ ތަސައްވަރު އެންމެ ބޮޑަށް އެނގޭ މީހަކީ. ކޮބާތޯ؟ ތިނަދޫއަށް ލިބެމުންދާ ހިތްދަތިކަމުގަ މި ދެބޭފުޅުން ޒިންމާ ނަންގަވަން ޖެހޭނެ. މި ބޭފުޅުންނަކީ ބަޣާވާތުގެ އަހުލުވެރިން. ބަޣާވާތެއް ކޮށްގެން މުސްލިމް އުއްމަތެއް ޚަރާބުކޮށްގެން މިދަނީ. އަދި ފަނޑިޔާރުގެ ހިމާޔަތްކުރަން މަހުޖަނު މީހާ ސަޕޯޓުކޮށްގެން ތިބޭ. ޝުކުރިއްޔާ. ޝުކުރިއްޔާ. އަދި މި ހިސާބުން ތިނަދޫ ދެކުނު ދާއިރާގެ ބަހުސް ނިމުމަކަށް މި ތިން ބޭފުޅުންވެސް ވަޑައިގެން އަޅުމެންނަށް ދެއްވި ވަގުތުކޮޅަށް ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. އަދި އަޅުމެން ބަހުސް ނިންމާލާނީ އަޅުމެންގެ ބަހުސްގެ އެންމެ ފަހުގެ މައުލޫމާތު ތިބޭފުޅުންނަށް އަޅުމެންގެ ވެބްސައިޓް mbc.mv ފެނިވަޑައިގަންނަވާނެ ވާހަކަ ދަންނަވާލަމުން. އަދި ހަމަ އެހެންމެ މި ބަހުސް ވެސް ކުރިއަށް އޮތް 2 ގަޑިއިރު ތެރޭގަ އަޅުމެންގެ ޔޫޓިއުބް ޗެނަލް ޓެލެވިޒަން މޯލްޑިވްސް ޗެނަލުން ފެނިވަޑައިގަންނަވާނެ ވާހަކަ ވެސް ދަންނަވަން. އަޅުމެން މިގަޑީގެ ބަހުސް ނިންމާލަނީ. މެންދުރު 2:30ގަ އަޅުމެންގެ ޓީމު މަޑަވެލި ދާއިރާގެ ބަހުސާއެކު ތިބޭފުޅުންނާ ބައްދަލުކޮށްލާނެ ވާހަކަ ދަންނަވަމުން، އެ ބަހުސަށް ވެސް ތި އެންމެހާ ބޭފުޅުން އިންތިޒާރު ކުރައްވާނެ ކަމުގެ އުއްމީދުގަ އެންމެހާ ބޭފުޅުންނަށް ވަރަށް ބާއްޖަވެރި ދުވަހަކަށް އެދެން ވަކިވެލަން. ވައްސަލާމު ޢަލައިކުމް. މަޖިލިސް ބަހުސް 2014.